আল্লাহ। এরে, এরে, না গো। কই যাও বার অইয়া? কেনে, প্রেম করাত যাইরাম। তোমার সমস্যা নি? কিতা রে? বাবা, শ্বশুর বেটা, এ করাইলবা না, নাইলে ছাত্রী বাড়ি বাড়ি ঠেং ভাঙ্গি ফালাই দিমু। দেখরায় নি বে কিতা কয়? এ বেটা, কিতা অইছে তোর? তোমার মাত তো অইছে মিয়া, ইগু ফুড়ি বিয়া দিছো নি আমার গেছে, না গুন্ডি বিয়া দিছো, কও চাই? কেনে রে, কিতা করছি? আমার ফুড়ি আইজো তোরে মারি দিছে না কিতা? হায় রে বা হায়, কিতা যে কও, মারি দিছে কিতা কও বা, ও উলার আমারে ওই যে, গোলামর ফুয়া, যা রে মার উলা, তোরা ঘর ঘর খরাপ দেখরায় নি। আসিল আমার জান নষ্ট করিয়া। দেখছো নি আম্মা, দেখছো নি? তোমার গুন্ডায় কিতা করছে, আমি কিন্তু বদদুয়া দিলাইমু। না রে পুত, বদদুয়া দিও না, যত কও তোমার শ্বশুর আব্বা। কে গো শ্বশুর আব্বা কও গো? তুমি তো আমার কিচ্ছু নায়, আমার দুশমন। দেখো চাইবা শোনা, এ বেটা বেবার, তে আর দুশমনর বাড়িত আইলে কিতা লাগি? কুত্তায় তারে দেউড়াইয়া লইয়া আইছে না কিতা? হালার হালা বেবার। হায় রে বাবা, আমি তোমার বাড়িত এমনে আইছি না, আমি বিচার দিতাম করি আইছি। তোমার ফুড়ি আমারে মারতে মারতে আমার গলাত পর্যন্ত টিপা মারি ধরছে। ই কিতা কই, ই কিতা কইবে রে? আমার ফুড়িয়ে তো বিনা দোষে কেউরে পিটে না। এই, এই হারামজাদার ফুয়া, তুই আমার ফুড়ির লগে কিতা করছস, তোর কথা কছাই? হায় রে হায়, আমি কিচ্ছু করছি না বা। আমারে বিনা দোষে পিটিয়া মনর জাত মিটাইছে। আমি এতিম অসহায় অবলা, আমার কেউ নাই। ও বেবাটর ফুয়া, বেবাটর ফুয়া, বেবাটর ফুয়া রে, এই, তুই এতিম, ইখান আমার ফুড়িরে কইলে না কেনে? তোর তো তোরে লাত উষ্টা দুইটা কম দিল নে। আর মাতিও না রে বাবা, আমি কইতে কম কইছি না, তোমার ইগি আমার কুনু কথা হুনছে না, বুঝছো নি? আচ্ছা বাবা, ইগু তো দেখতে একবারে ইবলিসর জাত রে বাবা, তোমার একা। বাবা রে, ইতা পারে না, ইতা কইও না রে পুত। তে আর কিতা কইতাম, তোমার ফুড়ি ইগু মানষর কুনু জাত নায়, বেবিসমিল্লার জাত আমার হউরর একা। এই, এই, হারামজাদার ফুয়া কিতা করে রে হুন? আমার ফুড়িয়ে যে কাম করতে পারছে না, নায় নি, অউ কামটা আমি করলাম, আমি করি লিমু। হারামজাদার ফুয়া, আমার চউখর সামনে খাড়াইয়া বেবিসমিল্লার জাত কইলো, দেখরায় নি, খরাপর বাচ্চা। কিতা কইলা তুমি আমারে ধরিতা? তোমার বাপর ক্ষমতা, তোমার বাপ দোষ, দেখি ধরো আইয়া, ধরো আইয়া। দেখরায় নি, বেবিসমিল্লার জাত। আম্মা, আম্মা, ইয়ে রে, আমার উপরে আত তুলছো নি? আমি এই মুহূর্তে যাই মেম্বারর গেছে। বিচার লইয়া এই মুহূর্তে যাই। আমিও যাই না মেম্বারর গেছে, হারামি, হারামি। ও চাচা, 45 মিনিট থাকি মাররায় রে বা, কিতার লাগি মাররায় রে বা, কারণটা কও রে বা, চাচা। 45 নি, 445 নি। ও মাই গড, ও চাচা, ও চাচা, চাচা, ভাঙ্গি যা, ভাঙ্গি যা, ভাঙ্গি যা, চাচা। ছাড়ি দে রে বা, চাচা, ছাড়ি দে। চাচা, ছাড়ি দে। ও তো হাত ভাঙ্গি যার, ও তো টাইট অই গেছে। ও আব্বা, ইতা কিতা বা? তুমি নু উজ ফলুয়ান, অত সময় ধরি দেখি ইতার আড্ডি গুড্ডি ভাংলায় না। কিতা কইতাম বেটি, মারতে তো আর কম মারি না, কম মারি না। ও চাচা, আপনারে কিতার লাগি মাররায় কও রে বা, আর ভালা লাগের না। কিতার লাগি মাররাম নানি, 45 মিনিট ধরি মাররাম, এখন জিকাইরায় নি কিতার লাগি? এই হারামর বাচ্চাইন, আমার ফুড়ির লগে তুমরার কিতা রাস্তাঘাটে দেখা অয় না? ও চাচা, তোমার ফুড়ির লগে রাস্তাঘাটে দেখা অইলাম না, মাতাই না রে বা। তোমার ফুড়িরে জিগাও, আমরা ফিরিয়াও চাই না। দাগরবি, ইতার কথা হাছা নি? জি আব্বা, তারা আমার লগে মাতেও না, ফিরেও চায় না। হারামজাদা, ইতা তো ঠিক আছে। তুমরার অত অহংকার কেনে? আমার ফুড়ির লগে মাতাও না, মাতাও না, গপ করো না, চাও না। ইতা ও চাচা, আপনার ফুড়ির লগে আমরা কিতা করতাম কইয়া দেউক্কা রে বা, আর জানে কর না রে বা, মাইর খাইতাম কও রে বা চাচা, আর ভুল অইতো না কও কিতা। ওরে বা চাচা, কিতা করা লাগবো, কান্দা খুলিয়া কও, আর ফিটাইও না। কিতা আর কইতাম, আমার অত সুন্দর ফুড়ি দেখতে পরীর লাখান লাগে রে কামাল। আচ্ছা কও চাইন, তুমরা আমার ফুড়িরে রাস্তাত পাইয়া শিশ মারছিলায় নি, অলা ইশারা দিছলায় নি, আর কুনতা কইছলায় নি, বালা টিকে কও চাইন, কস্তা কানে সেকুরা ফাইম পুয়া। ও চাচা, আল্লার কসম খাইয়া কইরাম রে বা, আপনার ফুড়িরে দেখিয়া আমরা কুনুদিন শিশও মারছি না, আতও লড়াইছি না, না কিতা রে কামাল? তে মারো না কেনে শিশ? আমার ফুড়ি কিতা দেখতে শুনতে কম নি? কত সুন্দর, তুমরা ইতা কও কিতা? ও চাচা, অখনো মাররাম, অখনো মাররাম। চাচা, অখনো মাররাম। এই, এই, এখন ইতা ইয়ার্কি, ইতা শিশ না, ইতা ইয়ার্কি। আর তারে তে তো ইশারা দিয়া চকরি বাদে, চকরি বাদে, চকরি বাদে। দেখো মাই, তুমি খুশি নি? তুমি খুশি নি? তোরা আরাম অইছে নি জানো? না আব্বা, আমি খুশি অইছি না। ইতা তো তারা টেক্কা করে। খুশি অইছত না এখনো? নানি, ইতা কি জালতি কররায়? নানি, চেক করে হ্যান্ডেল কই, ইটা লইতাম নি না? না, ওগু ডিজেল আছে নি দেখি। ডিজেল আছে, উবা রাও, জ্বালাই নিতাম, জ্বালাই নিতাম, আমি ঘর থাকি লইয়া আইলাম। আরে ভাই, আরে গাওয়া। ও মেম্বার, ও মেম্বার, ও মেম্বার, উঠো, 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 উঠো। তোমার কাছে একটা বিচার দিতে হবে। এই, এই, হারামজাদা, হরি যা। ওয়ালাইকুম সালাম, এই, হরি যা। হট। ওই দেখো। ওর নাইলে বাড়ি দিব, বাড়ি। কিতা লাগাইলে বা তুমি? আমার বিচার দিলে আগে। এই, আমার খান হুন। এই, মেম্বার, হুনো, আমার কথা হুন। না, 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 আমার কথা আগে মেম্বার হুনতে হইব। মেম্বার, হুনো আমার কথা। এ, আমার কথা হুন। এ রে, মেম্বার, হুনো আমার কথা। এই, কিতা আরম্ভ করলে তুমি হৌদা বান্ধে? হট, হট, হট। এ রে, ও ভাই। ওরে মেম্বার। বন্ধ করো মিয়া। ইতা কিতা লাগাইছইন চাচা? ও মাই, মাই, মেম্বার, ইতা দাড়ি তুমি কারে মারলায়? তে কিতা করতাম? দুইজনে নু আমারে টানিলিরায়। বালা করছি, আরবার টান মারমু, কুত্তা করতে দি আমার। আমিও টান মারমু, তোর বাপর ক্ষমতা আমার হুরু কিচ্ছু করিয়া দে। কিতা লাগাইলা রে বা, তুমি যেন হৌর দামান্দে বুঝলাম না। এই মেম্বার, এই, এ রে হুন, দাড়ি দিছা না করলামু, এক ভোটে পাস করছো, আর আমার ভোটে মেম্বার অইছো, লাস্টর ভোট গিয়া দৌড়িয়া আমি দিছি, পিস্তলর তলে দিয়া আর আমারে মারো জাড়ি। বাবারে, মেম্বার অইছি ভুল করছি, আর জীবনে মেম্বারিত খাড়াইতাম নায়। ইতা পাগলর মেম্বারি কেগিয়ে করে? পাগল, পাগল, পাগল তুই কারে কইলে? দামান বেটা। ইয়েস, আব্বাজান। এ পুত, তুমি কিতা আমার লগে আছো নি রে পুত? ইতা কিতা কইন আব্বা? মউতর ঘাট পর্যন্ত আপনে আমারে লগে পাইবা, আর কেনেউ বা পাইতা না। আপনে কিতা আমার শ্বশুর আব্বা নানি? হ্যাঁ, ঠিক আছে। আতো সেফ লাগাইয়া গোসা দেও। এই, এই, চুপ থাক। আর ইতা সহ্য অর না। উবা আমি পুলিশো ফোন দিয়া, দুইওটারে ফোন পুলিশো দেওয়াইমু। আমার হালার বেটা রে, এই, জেল ইখান কিতা তোর বাপে কিতা টেকা দিয়া বানাইছে নি রে? আর পুলিশ ইগুন কিতা তোর বাপ নি, যে আমারে নিয়া জেলো হারাই দিত? কটাই চাচা, আর কিন্তু বেশি অই যার। আমি একজন মেম্বার, সম্মান দিয়া কথা কইবা। ওই, সম্মান দিয়া কথা কইয়া, দামান বেটা, এক কাম করো, আমার তো পেট, তুমি লুঙ্গি বেশ কিনা মারো, হালার বেটা রে, ধরো। কোন জন? এ রে, এ রে, আব্বাকে লগে তর্ক, তর্ক, তর্ক। এ রে, ভাই, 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 ভাই। এই বুকটা দিছি, রাস্তার বুকটা। ইতার মাত শুনিও না, নাইলে তুমারে সইত্য পিটিলিমু, হ্যাঁ, তাই না? আচ্ছা রে বা চাচা, কিতা অইছে আমারে কও। ও মেম্বার, তুমি তারারে জিকা করো, ফুরি বাতিজি লইয়া আমরা কিতা মান সম্মানে থাকতাম না, গাঁও ছাড়িয়া যাইতাম গি? না, না, গাঁও ছাড়িয়া যাইতা কেনে বা? কিতা অইছে আমারে কও। আমার ফুরিরে তো তুমি দেখছো বা মেম্বার বেটা। আচ্ছা কও চাইন, আমার ফুরি কিতা দেখতে শুনতে কম সুন্দর নি? জি না চাচা, আমি দেখছি, দেখতে কিন্তু তো খারাপ নায়, মাশাআল্লাহ। হ্যাঁ, ও হুনো রে, ও হারামর ফুয়াইন, জানে তো কর তুমরারে উস্টাইলিতাম রে। ওই দেখউক্কা মেম্বার সাব, বেচারার ব্যবহার দেখছইন নি? এই ফুয়া বিলকিস মারিস না, ব্যবহারর দেখছত কিতা রে? আর কিতা দেখাইতা আপনে? আপনে আমরারে 1 ঘন্টা বান্ধিয়া ফিটাইছইন, আরো দেখার বাকি রইছে নি? এই, ই কিতা কও বে? তুমরা বেটারে কিতা করছো? কিচ্ছু করছি না মেম্বার সাব, বিনা দোষে ফিটাইছইন, আমরা তানর বিচার চাই। জি অয় মেম্বার সাব, অউ বিচারখান আপনে করিয়া দিন চাই। কিগিয়ে আমার বিচার করতো? ও হে নি, তোর বাপে নি আমার বিচার করতে পারবো? যাও রে বা, যাও। কুন পাগলে যে আমারে বুদ্ধি দিছিল যে তুমাতান ওয়ার্ডর মেম্বার আমি অইতাম। এ রে মেম্বার, কইয়া দিলাম, ও আল্লাহ রসুলর দুয়াই দিও না, ছাড়তাম নায়। তুমি কিতা আমার বিচারি নি? ও হুনো মাত, ও বা, আমি কিতা তুমারে কইলাম নি যে আমি তুমার বিচারি? তে আর ফুটপাতর ফুয়াইন্তে তুমার গেছে বিচার দিলা কেনে, অখান আগে জিকা করো। ও বা, তারার দুঃখে সুখে আমারে বিচার দিতা পারইন, কারণ আমি অইলাম ই ওয়ার্ডর মেম্বার। চুপ কর হালার বেটা মেম্বার। মেম্বার কিতা তুই গাছর গুটা নি? হরিয়া যাগি আমার কান্দা থাকি, আমার দয়া আসামিরে আমার আতো তুলিয়া দে রে। ও দেখছইন নি মেম্বার সাব, বেটার মাত কথা নমুনা না দেখছইন নি? বেটার মাতে বুঝা যার বেটার রাজ্য, তানর ইচ্ছা তাইন যেছাতা করবা। এ ফাহিম মাতিস না, তুই চাচার লগে কিতা করছস? ও বা চাচা, তারা কিতা করছে তুমার লগে? আমার ফুরিরে রাস্তাত পাইলে তারা মাতায় না, চায়ও না, অত অহংকার তারার ভিতরে, ওই তুমার। ইয়া মালিক, কিতা কুন্তাও বুঝলাম না, ধুর। হেরান অই গেছি রে বাবা, দৌড়িয়া। আমি হেরান অই গেছি রে বাবা। এক কাম করি, হ্যাঁ? অনো মাঝে বই। বউক্কা। আল্লাহ। আমি বুঝতাম না আপনার কান্দা। ও বেটা, তো থাকি আমি দৌড়িতাম পারি আরো ভালা, বুঝছত নি? প্রতিযোগিতাত আমি মনে হয় ফার্স্ট অই যাইমু। কিতা মাতইন আব্বা, আমি নানি স্কুলো দৌড়িয়া কিন্তু সাবন কেস আনছি। আব্বা, ওই দেখো আপনার ফুড়ি। নগদ দেখার গুন্ডাও। ও গুন্ডার ইন্ধন পাইয়া আমার উড়া দে আপনার ফুড়িয়ে। কুন কিতা কইন আফা? আমি তো মার্ডারও করতাম পারি। ও কালকেও আমি 11 জনর জান কবজ করছি। তুমি সব তো আমার উপরে ছাড়ি দিবা। এই, এই, হারামজাদার ফুয়া। হ্যাঁ, তোরে পাইছি। এই তুই আমার ফুড়িরে উসলাইয়া দেস, আর আমার ফুড়িয়ে আমার দামান্দর উপরে নির্যাতন করে, হারামজাদার ফুয়া। আব্বা, যেটা জানো না, ওটা মাতবায় না কইলাম। তোমার দামান, তোমার দামান আস্তা একটা চিটার। ও, হুনছইন নি মুরব্বি? আমার কথা অইলো গি, আপনার ফুড়ি অত সাহস পায় কই? নিশ্চয় ওই গুলাম বাইচ্চা অত সাহস দিয়া রাখে। কিতা কইলে? বেয়াদব! দেখরায় নি, গুলাম বাইচ্চা করলো কিতা? আমার সামনে আমার দামান্দর গালর মাঝে চটকটা মারিল। এ, পিচকা ফুয়া। চুপ করো বুড়া বেটা, তুমি আমারে চিনো নি? আমি টাউনো গুন্ডামি করি। ওই যে দেখরায় ব্যাগ, ব্যাগর মাঝে পিস্তল আছে, বার করিলিতাম নি? ও স্যার, হাছা হাছা কিতা আপনার কাছে পিস্তল আছে নি? তে আর কিতা কইয়ার? ব্যাগ এগুর ভিতরে কিতা মনো করছো? এগুর ভিতরে তিনটা আর্টিলারি বোমা আছে আর দুইটা পিস্তল আছে। দেখছো নি আব্বা, ডাকাতি করের তোমার ফুড়িয়ে, অখন পিস্তল আলা গুন্ডা ভাড়া করছে, আমারে মারি ফালাইতো। ভালা করছি, আমি ফিটিয়া তো তোমার জান যায় না, অতার লাগি, অতার লাগি আমি গুন্ডা ভাড়া করছি। ও আব্বা, আমারে বাঁচাও, আমি মরতাম চাই না আব্বা, আমি আরো বাঁচতাম চাই আব্বা, সারা জীবন তোমার সেবা করতাম চাই। ও পুত, দামান রে, কান্দিও না। ও লিডার, টাউনর গুন্ডা সব। আরে, আমরারে আর কুদাইও না, মারিও না। আমি আর আমার দামান্দে আপনার গেছে প্রাণ ভিক্ষা চাইরাম। ঠিক আছে, প্রাণ ভিক্ষা চাইরায় না নি? তোমারে আমি প্রাণ ভিক্ষা দিলাইলাম, ঠিক আছে, কিন্তু তোমার দামান্দর প্রাণ ভিক্ষা দেওয়া যাইতো নায়। ও হুনো, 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 ইতা কিতা কইন আপনে? এরে, আল্লার নামে ভিক্ষা দিলাউকা, সওয়াব অইবো। বাবারে, একটা জিনিস বুঝার চেষ্টা করো, তোমার দামান্দর জান অইলো গি হারাম, আর হারাম জিনিস কখনো ভিক্ষা দেওয়া যায় না। আচ্ছা, আপনার যুক্তি ঠিক আছে, বুঝছইন নি? ইখান আমি মানি। তার বাদে ঘুরিয়া ফিরিয়া আমার দামান তো, আল্লাহ থাকি বড় কুটুম। অত ঠেকাইলিলায় রে বা, মুরব্বি ঠেকাইলিলায়। মিস্টার চুমকি বানু, তোমার জামাইরে আমি আল্লার রাস্তে তোমারে নানি ভিক্ষা দিলাম জান। তুমি অখন তারে কাটো বাটো যাই করো, ইখান তোমার ইচ্ছা। কিতা গুন্ডা ভাই, বেজাগাত ভিক্ষা দিলায় নি? না, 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 আমি ইটা মানি না। আমি মেনে নিতেও পারি না। দূর বেটা, এবলা কান্দিস না। এরে, মানতে অইবো স্যারর নির্দেশ, নাইলে স্যারে মাইন্ডও করবা। আব্বা, খাড়া খাড়া নু বেইমানি করিল্লায়। বেইমানি না নি? আর বেইমানি মারাইও না, বাড়িত আও। এই বেটি, এই বেটি, এই, এই। আরে, দিন আবাদি আক্কা। আমি অখন যাইতাম কই? তুই কিতা কইলি? হ্যাঁ। আপনে আপনার বাড়ি যাউক্কা, আমি আমার বাড়ি জি না। আমি অখন আপনার বাড়িত যাইমু, আপনে আমারে ছয় সম্মানে আপনার বাড়িত লইয়া চলউক্কা। ইয়াল্লা, ও পুত, ও বাবা, আমার বাড়িত তো জুয়ান সুন্দর মুন্দর রাখবো। বউ থাকউক না, রউ থাকউক, ইগু আমার দেখার বিষয়। আরে, খাড়া হবা দি তোমার বাড়ি, আইয়ো। ইয়াল্লা, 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 লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। লা ইলাহা, ইয়াল্লা, লা, বাবা, হ্যাঁ? কুল পড়াইতে আইতে তুমি জিকির আরম্ভ করছো মানে? মাই গো, বিপদ সংকেত বেটি, দোয়া দুরুদ না পড়লে যদি পড়ি গো, মা, ইয়াল্লা, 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 মাবুদ, আমি এটা জানলাম রে বা, তুমি আমারে আরো ডর দেখাও। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া আলা আলি মুহাম্মাদ। আল্লাহ রে বা, আল্লাহ, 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 মালিক, হায় রে হায়, মন্তাজ আলী, ইতা এক ভুলের সময় ফাল মারি বার অইছে, অখন দেখলাম না, কিছুই ডরাসনি। কি সাহসটা, দেখলাম তো। কি যে তুমি আইয়ো রে গো মাই, আইয়ো, ইতা ফাল মারি এক সময় মন্তাজ আলী, ইতা হাকম পার অইছে। দেখছো, আইজ আর কুনু আলারে নি পাইবায় রাস্তাত। আসসালামু আলাইকুম। হ্যাঁ? ওয়ালাইকুম সালাম। মেম্বার বালা আছইন নি বা? জি, আলহামদুলিল্লাহ চাচা, বালা আছি। আপনে বালা তো? আই বালা আছি। অইলে ও মেম্বার সাব, তুমার উপরে নু আস্তে আস্তে চাচা বেজার অইযিরাম। কেনে বা চাচা, কুনু ভুল ত্রুটি করলাম না কিতা? মারাত্মক ভুল করছো বেটা। আমারে দেখি মাতাইলায়, সালাম দিলায়, অইলে আমার ফুরিরে দেখি মাতাও না। ও আচ্ছা, আচ্ছা, মাতাইয়ার। কিতা রুবি, কিতা কররায়? আপনার মাথা কই যায়? এই মিয়া, ফুরিন দেখলে চুলকানি কমি যায় নি তুমার? বুঝলাম না, ইলা মাতাও কেনে? তে আর কিলা মাতাইতো আমার ফুরিয়ে তুমারে? মেম্বার অইগেছো নায়নি, এরলাগি তো চউখ বড় বড়, মার্বেল থাকি আরো মুটা, মনো করতা পারো জাফলঙ্গি পাত্তর অইগেছে। আমি কইলাম নি বা যে আমি মেম্বার অইগেছি আর আমার চউখ বড় বড় অইগেছে? তে আর আমারে মাতানির আগে আমার ফুরিরে কেনে মাতাইলায় না? আমার ফুরি কিতা তুমার থাকি সুন্দর কম উম নি মিয়া? ও আব্বা, এক কাজ করো, তাইনরে বাড়িত লইয়া চলো, তাইনরে কিছু উত্তম মাধ্যম দেওয়া দরকার। শাবাশ বেটি, আমার মনর কথা কই দিছত। কিতা বা মেম্বার বেটা, বালায় বালায় আমার লগে যাইবায় না জোর করি নেওয়া লাগবো? পাগল না কিতা আপনে? বালা মানষরে কইন জোর করি বাড়িত নিতা গিয়া? তে আর তুমি বালা মানুষ রইলায় কিলা? আমার সামনে আমার ফুরিরে দেখিয়া মাতাইলায় না মিয়া। ওই মিয়া, তুমারে এ মেম্বার মালাইছে কুন গরু অকলতে ভোট দিয়া, হে? হ্যাঁ? একজন তো আপনার সামনেও আছইন, তাইন তো আর গরু নায়। কে কইছে আমি গরু নায়? গরু যদি না অইতাম, তুমার মতো ইডিয়টরে আমি ভোট দেইনি? আমি বুঝলাম না, আপনার উদ্দেশ্যটা কিতা? উদ্দেশ্য তেমন কিচ্ছু নায় বাবাজি। উদ্দেশ্য যেখান অইলো নানি, আমার ফুরির আতো ধরিয়া এই এলাকার মাঝে সাতটা চক্কর দিতায়, যাতে মাইনষে আনাগুনা মাতামাতি করতো, আমার ফুরির লগে তুমার প্রেম আছে। ইয়া মালিক, ইতা কিতা মাতো বা? আর মাইনষে হুনলে কিতা কইবো? ঠিকউ কইরাম বেটা, তুমি যখন মন্তাজ আলীর ফুরির আত ধরিয়া এলাকাত চক্কর দিবায়, তখন মাইনষে বুঝি লইবো নানি মন্তাজ আলীর ফুরির লগে তুমার প্রেম আছিল। এতে আপনার লাভটা কিতা? বাবারে, লাভর কুনু সীমা নাই। তখন আমার ফুরির ডিমান্ড বাড়ি যিবো, কারণ সিঙ্গেল ফুরিন্তরে অখনকুর ফুয়াইন্তে বালা পাইন না। যে ফুরিন্তর পিছে পাঁচটা ছয়টা কুত্তা লাগাইল আছে নানি, ইতার যে ডিমান্ড, ইতারে নিবার লাগি পাগল অই যাইন অখনকুর সমাজর ভুল কইছইন চাচা, বুঝছইন নি? কারণ বিয়া করার সময় সব ফুয়াইন তো সিঙ্গেল ফুরি তুকায়। হ্যাঁ, তে পিছনে কুত্তা লাগাইল ফুরিন তুকাইন কেনে ফুয়াইন্তে? হ্যাঁ, নিশ্চয় কুনু অসৎ উদ্দেশ্য আছে। অউ তো বুঝছইন চাচা। সাব্বাস বেটা মেম্বার, অত্তে বুঝিলাইছি। অখনকু থাকি নানি যে ফুয়াইন্তে রাস্তা বায় আমার ফুরির বায় চাইবো নানি, তার চউখ খুলিয়া পাঞ্জাবির পকেটো লইলিমু। চল গো মাই আমার লগে। আপনে নাইলে অয় না নি? আমার জোয়ান বন্ধু করো। এরে, কুনু মাত না, আনামাতি বাড়ি চলো। ও জাহানারা, অনো খাড়াউক্কা, অনো খাড়াউক্কা। জাহানারা। কিতা অইছে? তুমি আইছো নি? ভাই, বারো, বারো। তাইর লগে কে? তাইন বউত বড় এক মানুষ। আস্তা টাউনো তান জাগা অইছে না। বউত বড় মানুষ। এরলাগি তাইন গাঁওত আইছইন। কিতা মাতো তুমি? আর কিগুর কথা কও? এই মহিলা, কিগু কইয়া মাতাইস না? চিনস নি আমারে? আমি তোর বংশ নির্বংশ করিলাইমু। এই চুপ, মুখ বন্ধ কর। এক থাবা দিবার হিকারি মকল বেয়াদবি চিনস নি? এই বুড়া বেটা, এগু কে বে, ওগু তোর বউ নি? লাত্তি মারি বার করি দে তার বাড়ি থাকি। আপনে রাগ করইন না জানে রে। অখন আপনারে চিনতা পারছইন না রে। তুমি সরি কইয়া অখন মাফ চাও, আর নাইলে গুষ্টি জিন্দা খাইলিবো। সন্ত্রাসী। কিতা অইতা মাতো তুমি? আর কই থাকি ধরিয়া লইছে পাগল ইগুরে? পাগল অইযায় নি? এরে, তান অউ যে ব্যাগ দেখরা, ই ব্যাগর মাঝে তিনটা এটম বোমা আছে, দুইটা পিস্তল আছে। ইগুনতর একমাত্র মালিক তাইন, বুঝছো নি? ডেইলি তিনটা করি মার্ডার করইন। হ্যাঁ, হ্যাঁ, তিনটা না রে বুড়া, রোজ 11টা মার্ডার করি। ও বুঝছো নি? ও বুঝছো নি? গড়ে তান মাসিক মার্ডার অইলো গিয়া 330টা। হিসাব সঠিক। এই, কিতা রে বো? তুমি জানলায় কিলা? তুমি কিতা আমার লাইনর মানুষ নি? না, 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 না। ই লাইনর নায় রে হুরুকা। তবে এক সময়কুর গুন্ডা আছলাম, বুঝছইন নি? সিলেটর মানষে জানে। কটাই মিয়া সাবেক পুরানা গুন্ডা। অখন সাবেক অইগেছি আর কি। ও আচ্ছা। তে তো বুড়া তুমি শয়তান কম আছলায় না। এই বুড়া ভাই, আমার ব্যাগটা লো, লইয়া আমার রুমটা ছয় সম্মানে তুই দেখাইয়া দে। আমার রেস্টর ব্যবস্থা করিয়া দে। ধর। এই বেটা, আমার লগে পাগলামি না। চিনস নি তুই আমারে? তোর লাখান কত পাগল আমি ঠিক করছি। আবার কয় পাগল? আবার কটা মিয়া? কটা মিয়া নায় স্যার, আমার নাম কটাই মিয়া। রসইটা মারি দিরা। কটাই মিয়া সাব, তুমি তুমার বউরে কও আমারে প্রাপ্য সম্মান দিয়া ঘরত তুলতো। কিতা কইলে? তোর অত বড় সাহস নি? হ্যাঁ? কিতা কইলে? তুমি আমারে মারি দিছো? কিতা কইলে? ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ও মাই, ও বইন, ও খালা, ও মাসি, তুমি আমারে আর মারিও না, আমি অখন এক দৌড়ে যাইমু গিয়া। তে আর উবাই রইলে কেনে? যাবা কিন থাকি। ওবা কটা মিয়া সাব, তুমার বউয়ে কিতা করতে দেখছো নি? আমি অখন কিতা করতাম? কিতা করতাম? হারামজাদার ফুয়া। এই, বারো, বারো, বারো। গুলাম, ওরে গুলাম। কে রে? দেখছো নি ঘটনা? এ আমার দামানরে চড় মারছে, আমার দামান ঠিক অই গেছে। তুমি তারে চড় মারছো, হে ঠিক অই গেছে। এখন একটা কাম করতাম অইবো। কিতা? আমার দামানরে শিখাইয়া দিতাম অইবো, হে যদি আমার ফুড়িরে চড় মারে, তে আমার ফুড়ি ঠিক অইবো। খাড়া, আমি কথা শিখাইয়া দিয়া। বুঝছো নি গো মাই? আর যে বখাটে ফুয়ায় তুমার বায় চোখ তুলিয়া চাইবো না নি, মনটা চাইলে চোখ খুলিয়া পকেটো লইলিমু, আও আমার লগে। ঠিক কথা কইছো। কামাল, এখন থাকি নায় নি মন্তাজ মিয়ার ফুড়ির উবিরে যেন পাইমু মাতাইমু, না মাতাইলে বেটায় মাইন্ড করে। আচ্ছা, আট, আট। আও গো মাই, বুঝছো? সালামু আলাইকুম। চাচা ভালা আছইন? ওয়ালাইকুম সালাম। তুমি ভালা আছো নি? খুলিলিমু, খুলিলিমু কইয়া দিলাম। অইতো নায়, অইতো নায় আর কইয়া দিলাম। পকেটো লইলিমু। ও চাচা, কিতা অইছে বা? আমি রুবিরে তো মাতাইরাম, আর তো কিচ্ছু নায়। ওই, ওই। কত বড় সাহস, শফি কদু ফুয়াইন, তুমরারে কে কইছে আমার ফুরিরে মাতাইতায়? আছত তো। কেনে বা চাচা, আপনেও তো কইছইন রুবিরে পাইলে মাতাইতাম, না মাতাইলে আপনে গুসা করইন, এর লাগিও তো মাতাইলাম। ওই বা চাচা, এর লাগি তো আমরা রুবিরে তুকাইরাম, কই পাইলে একটু ঢং তামাশা করুম, মাতাইমু, বালা নি রুবি? এই ফাটার ফাটা উঙ্গা হউলা দুইটা, তারে কে কইছে মাতাইতা? আইজ থাকি আমার ফুরিরে মাতানি যাইতো না, না কইয়া দিলাম। বুঝলাম না চাচা, ইতা কুন তামাশা শুরু করছো? একদিন অইলে কইবা তাইরে মাতাইতাম, আসাইতাম, কান্দাইতাম, আর আজকে কইরায় মাতাইতাম না, ই কুন নমর ঢং শুরু করলা? তো তুই মাতাই মাতাই আমার ফুরির বায় চাইলে চোখ করিয়া লইলিমু কইয়া দিলাম। ও চাচা, ও চাচা, হুনউক্কা, আপনার যুদি নিয়ম পরিবর্তন অয়, তে আমরারে তো জানাইতা, তো আমরাও ঠিক অইগেলাম। একদিন অইলে নিয়ম করবা মাতাইতাম, একদিন অইলে নিয়ম করবা মাতাইতাম না। না, আগে জানাইবা শিডিউল। তোর কথাবার্তা কিছু যুক্তির মাঝে পড়ে। এই যে কিন্তু তেরা মাতে, এ তেরা মাতে রে, আইজকে থাকি নিয়ম সবতা আগর শেষ। অখন থাকি নতুন নিয়ম অইছে কি জানো নি বাবাজি, আমার ফুরির মুখায় আগর লাখান আর তাকানো যাবে না। যাইতো না। যাইতো না। মেম্বারে কইছইন। মেম্বারে কইছইন? ও চাচা, আপনার কথায় তো ইনো কিতা লাল্লি লাল্লি মারের। দূর বেটা, ইনো লাল্লি লুল্লির কুন্তা নাই, বুঝছস না? তুই তেরা তেরা মাতস কেনে? তুই কিতা মতইর লগে থাকিয়া কুন্তা মলস নি? মেম্বারে আমারে উঠিয়া কইছইন, সিঙ্গেল থাকাত আলাদা একটা নামডাক আছে, আলাদা একটা পাওয়ার আছে, সম্মান আছে, ইজ্জত আছে, অউ কইছে, আর আমার ফুরির বায় তাকানো যাবে না। বুঝরাম না বা চাচা, আমার তো ইখানো কিলা একটা সন্দেহ লাগের। মেম্বারর লগে কিতা দিলাইছো নি লাগাইয়া রিলেশন, হে? আমার তো কুন্তা মাথায় ধরের না, তুমার তো বিষয়টা কইলাম না। ও আব্বা, দেখলায় নি কত বড় কথা কইলো ফাহিমে। তুমি একটা ফ্লাইং কিক মারো। তুমার তো আবার প্রেম নাই। তে আমারে কুনু এগু নিয়া ফিন্দিলাও। ওরে মেলা, তুমার এগু লাগতো নায়, আমার কোমর 42 সাইজ। ও হুনো মাত, বেটার বুঝি 42 সাইজ। দূর মিয়া, তুমার তো 13 সাইজ অইতো না, তুমার আবার 42 সাইজ। অখনকুর কথা কইছি না। হউ জমানাত আছিল মন্তাজ আলীর সাইজ 42, কোমরর সাইজ, ইতা কোমরে খাবার খাইতো না, বুঝ বললাম, জানোস না নি বেটা। ও বা, খালি উল্টা মাতে। চাচা, আমার একটা জিনিস কিতা ডাউট লাগে জানো নি? কিতা? তুমার কাছে মনে হয় পাকিস্তানির কুনু ডিএনএ আছে, বুঝছো নি? এর লাগি তুমি যে লাম্বা ডাম্বা। মানে, পাকিস্তানি সারা যুদ্ধ দেখিয়া মন্তাজ আলী তো দেশ স্বাধীন করছইন। ও, স্বাধীন করছে, এর লাগি তো বুঝাও যার মাথাত কুন্তা নাই। ফুরিরে দিলাইলা মেম্বারর লগে রিলেশন লাগাইয়া। বাবা রে, মাথাত কুন্তা নাই কইও না, তুরার লাগি সার্টিফিকেট খান লইয়া ঘরো আইছিলাম, মুক্তিযুদ্ধার ফটো পড়ি গেছে। মনাইয়ে টানাটানি করছিল, এর বাদে ফটো পড়ি গেছে। অইছে রে বা চাচা, আমরার ভুল অইগেছে, আল্লার ওয়াস্তে মাফ করো, অখন কও গিয়া যাইতা কই অখান মাতো। ও চাচা, ইখান কিতা উল্টানি যায় নায় নি? তুমি যে রুলস করছো ইগু। এই, এই, দেরি মাতিও না, না করিয়া দিলাম। ও, মন্তাজ আলীর কিতা গো মুক্তিযুদ্ধার সার্টিফিকেট আরছে, বুঝছো নি? মনাইয়ে জানে, মনাইর গেছ থাকি খবর লইও। না বাবা, মনাই নায়, মনাইর হউর কটাই। ওই, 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 দাদা, ওই দেখো রে বা, তুমরার লগে মাতিয়া হারলেও একটা দিন আমার মাথা ঠিক থাকে না। কটাইর গেছ থাকি খবর লইও মে। ও চাচা, হে মলে না মতইর লগে থাকিয়া, তুমি মনে করো অখন মতইর লগে গিয়া মলিয়া আইছো রে বা, এর লাগি তুমার মাথা মুথা ঠিক নাই। কইতায় মনাইর হউর কটাই মিয়া কইরায় মনাই। ও চাচা, অত যুদি খবর লইতোয় আর বুঝতোয়, তুমি যাও রে বাবা, ইতা খবরো আমরা নাই, আমরা আমরার খবরো লইয়া থাকরাম না। কিতা গো রুবি? ই, রুবি আর তেতা মারাইও না। আমার আব্বার পাওয়ার সম্পর্কে জানো নি কুন্তা? ও বালাইলা চিনো ইয়া দে মন্তাজ আলীর পাওয়ার কিতা, আইজ সকালেও দেখলে না নি, বাঁশর ফুল এক ফালে বারইয়া আইছে, আমার ফুরিয়ে জানে না নি গো মাইজি? এত বড় বড় ফাড়া মাইরো না, আমার বাবা দৌড়ি নাইলা। এলা তে বুঝবার কুনু আমলা আইছলাম। কিতা বা চাচা, কিতা কানা কানি করো? আর কুন বাঁশর ফুল এক ফালে আইছো? ও বা চাচা, বাঁশর ফুল যে লাম্বা ইখান, তুমার বাপে নি পারবো। মনে কয় এক আতই বাঁশর টুকরা খান ফাল মারি আগুয়াইছো আর কইরায় বাঁশর ফুল পার অইয়া আইছো। গপ মারাও নায় নি? না বে, চাচা মনে কয় সুপারম্যান অইগেছইন, উড়ি উড়ি আইছইন, নানি উড়ি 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 উড়ি। এ বেটা, কিরিং বিরিং করিস না, না করিয়া দিলাম, পেটো মারি দিমু লাঠি দি। ও আমার ফুরিরে জিকা কর। এত সময় আমার ফুরির জন্মও আছিল না। আমার দাদা ইমতাজ আলী উজ বলুয়ানে নানি, ওই যে সিলেটর কিরিং ব্রিজ, হেতি সময় কিরিং ব্রিজ অইছিল না, ফাল মারি ওতা গাং কিরিং না বা, কিরিং ব্রিজ। কিরিং ব্রিজ, ফাল মারি ওতা গাং বার অইয়া আইছইন। ও বাবা, ইটা কুন দিন বা? তুই মাতিস না, না করিয়া দিলাম। ও রুবি, এরে, তুমার আব্বারে নায় নি, পাগলর ইঞ্জেকশন মারো, তানর মাথাত সমস্যা আইছে। আর কিন্তু ডেঞ্জার বাত ভাঙ্গি গেছে কি? ও, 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 চাচা, ও, চাচা, বললা। তুমিও বেশি কইলা নাহি? এত লাম্বা লাম্বা ফাড়া দেওয়ার দরকার নাই। মাতিস না, রান করাইলিছইন। পুরো তাইনতে সাতাইলাইন রাস্তাঘাটে। ছি, ছি, ছি। ভালা অইছে। বউত বড় ফর্মুলা অইছে। জানো কো থাপ্পড় তো আমি। আব্বা, হ্যাঁ? কই যাইন আপনে? আমি তো যাইরাম তুমার গেছে। বউত বড় ফর্মুলা পাইছি। জানো কো থাপ্পড় থেরাপি, থাপ্পড় থেরাপি। থেরাপি। আব্বা, থাপ্পড় থেরাপি নি, ইটা তো বালা কথা। আব্বা রে বউ, আইজকু তো আমার মউত নিশ্চিত অইগেছে। হে, মউত নিশ্চিত অইগেছে? ও দামান বেটা, ও হালার বেটা, ও গিলাম বেটা, তো তুমি বাঁচলায় কিলা? আর মাতরায় নি মিয়া, তুমার ফুড়ি ইগুর পাও ইখান লুয়ার এখান শক্ত, আত্তির এখান মুটা। আইজও আমার শাশির মাঝে ফাড়া মারিছে, বাদে যে কষ্ট প্রায় 3 মিনিট যুদ্ধ করার পরে আমি ফিসকি আইছি। এনা হারদিন মারিছে। হায় রে হায়, অলাউ ঘটনা নি? হারছিল নি শেরের ফুড়িয়ে, হউরর গেছে কি আমার দামান আলাদা করিয়া। ওই আব্বা, আইজকু যদি আমার মউত অইতো। কাইল কিয়ামতর দিন দেখা অইগেলো রে। হাছা তো, তবে আব্বা, আইজকু একটা জিনিস নানি অনুমান করতাম পারছি। সরকারর সময় যে মানষর কতটা কষ্ট রে বাবা, আইজকু তা বুঝলাম। বড় বালা রে পুত, বড় বালা রে। হুনো, কষ্ট করি মরি গেলায় না কেনে, মরারও অভিজ্ঞতা অইগেলো, আর হাশরর দিন দেখা অইগেলো। দেখরায় নি বা সুনাই, আমি বাঁচতাম কিলান ই চিন্তা না করিয়া বেটা, আমি মরতাম কিলান অউ চিন্তা কররা। বাবা রে, ও পুত, এরে হুনো, হউররে ভুল বুঝিও না। আমি না নি তুমারে বাঁচার একটা ফর্মুলা লইয়া আইছি বেটা। হে? আগে কইবা না আব্বা, আগে কইবা না। আচ্ছা, কউক্কা যেন ফর্মুলা কিতা, ফর্মুলাটার নাম কিতা? ওই রে পুত, সুন্দর একটা থেরাপি লইয়া আইছি, যাকে বলে থাপ্পড় থেরাপি, থাপ্পড় থেরাপি। আব্বা, আব্বা, হুনউক্কা তে, ই যে থেরাপি লইয়া আইলা, ই থেরাপি আমার গালে যারবো নি? আপনার ফুড়ির আতর থাবা আর চড় খাইতে খাইতে আমার গালটা তিনটা লড়ি গেছে। আরে বাবা, এখন থাকিয়া নায় নি, তুমি থাপ্পড় দিবায় আমার ফুড়ির গালো, গাইল দেখ তাই লড়াইবায় তিনটা। ও চাচা, ও চাচা, আমরারে বাঁচাও রে বা। কিতা অইছে বেটা? তুমরারে বাঁচাইতাম, কিতা অইছে? ও চাচা, মমতাজ চাচা কিতা আগে পাঞ্জাবি আছলা না কিতা বা? কিতা বে? চলা কাকে কিতা করছে তুমরারে? আর মাতিও না রে বা চাচা, বেটার ফুড়ির লগে মাতলেও মারে, না মাতলেও মারে। বালা করছে। তুমি তাইন ই ফুড়ির লগে মাতার দরকার কিতা? আর না মাতারও দরকার কিতা? ও হুনো আরাক মাত। হেই বেটা, আরো মাত কিতা মারাস রে? ইখানো আমি আর আমার বাপে একটা জরুরি মিটিং কররাম, আমরা হউর দামান্দে। তুমরা আইয়া কই থাকি আরো মাত নাজিল কররায়। হারামজাদার মাত হুনো বে। এই কিতা করতাম? কুত্তা লাখান কিতা অগু ঠেঙ্গো কামড় মারি ধরিলতাম নি? ভুল করছি, আর মাতাইতাম না। গাঁওর দেখি হকলটি পাগল। না, না চাচা, আপনে কুত্তার লাখান কামড় মারতা কেনে? আপনে তো অইলা সিংহ, রয়্যাল বেঙ্গল টাইগার। ও তো খুশি করিলাইছো রে, জানে ওলা কন্যানি। পিন্ডর প্যান্টটা পর্যন্ত খুলিয়া তুমরারে গিফটও করিলাইতাম, বুঝছো নি? কারণ দামান এগু সামনে, নাইলে দিলাইলাম নে হকলতা খুলিয়া। আব্বা, কিওর শরম বা? যেহেতু আম্মা করছো খুলিয়া দিলাও, আমি চোখ মুজিছি। ও দামান বেটা, তুমি অত গভীরে যাইও না। আজকে না তুমার বাড়িত ফাইনাল খেলাও আমার লগে। আটক আব্বা, যাই। ও চাচা, ও চাচা, চাচা। ও দেখছো নি? পাগলর খেলা। আও। বুঝিলাইছি যা বুঝার, বুঝছো নি? মন্তাজ আলীর আর বুঝা শেষ নাই, অখন খালি সিস্টেম পাল্টাইয়া আটা লাগবো, সিস্টেম পাল্টাইয়া চলা লাগবো। পাগল লাখান বেটি কুমারী। এই, খাড়াও তানো ন। কিতা রে হাফ প্যান্ট ফুয়া, কিতা চাস আমার গেছে? এই বুড়া, আরে আমার বেটি আমি সিধা, আনা মাতি উবা। ও সোনা মাই গো, লটর বটর ফুয়া, কিতা মাতে দে? চাপা মারি দে। চাপ করি মারি। চাপ মারি দিব। চাপ কইয়া দে। চিনত নি আমারে? এই, তুই কি গুবে? কিতা চাস আমরার গেছে? হাছত তো, নুরানি চেহারা, কপালে ডিক, টুটো লিপস্টিক, তুই কিতা চাস রে ফুয়া আমাদের কাছে? Side please. নাও ডুবিতে টিকিট ঢোল। এই ঢোলটা আমি চাই, ওটা আমাকে দিয়ে যা। উলা ফুয়া, উলা ফুয়া, শর্ট প্যান্ট পিন্দা কিতা মাতরায়? কিতা মাতরায়? হুজ জাগাত নি মেরা মন্তাজ আলী, হুজ বলুয়ানের পুরিয়ে। হ্যাঁ, পুরিয়ে না যেতাই হোক না কেনে হে। এটা আমি চাই, এটা সুন্দর মুন্দর আছে হে। কি কুনানোর পাগল বাবা? কিতা কইবা? মাথার তার ঠিক আছে নি রে মন্না, না ঠান্ডা বেউস বানাইলিছে? এই বুড়া, তুই চিনস নি আমি কে হে? আর আমার ব্যাগের মধ্যে কিতা আছে হে? কিতা বে? ইগু কিতা বর্ডার ক্রস করিয়া ইন্ডিয়া থাকি আইছে নি? হে, হু কইয়া মাতায়, ও বেটা, তোর ব্যাগো কিতা জুতা সিলাইর যন্ত্রপাতি নি? আর তুই কিতা চিনা উজা নাশপাতুল? আয়, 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 মুখ সামলাইয়া কথা ক। তুই তা চিনস না, আমি টাউনো রাজনীতি করি। ব্যাগর মাঝে তিনটা আটি লাটি বোমা আছে, আর দুইটা পিস্তল আছে। রুবি গো, সকালে যে আমরার খালা উলারে ওলা বাড়ি দিছলাম, তুই দেখছিলে নি কিলা নাচি নাচি দৌড়িছিল, ডরাইলে নি কুন্তায় রে? আমি যে কে তুমি এখনো চিনছো না, I am Montaz আলী উজ বলুয়ান, কিতা মাতরে টালর গরর টাল। তুই এম মন্তাজ আলী অইলে মুই M Afzal, made in টাউনো রাজনীতি করি। তুই তো জানোস না আমি মাফিয়া গ্রুপর সভাপতি। যাও রে সোনা রে, খালি নানি ফ্যান ভিন্ন না, নাইলে ফ্লাইং একটা শট মারলাম অনে। বাবা, তার বাদেও মারি দাও, তার ভিতরে তো ফ্যান আছে। তোর বেটি বিপদ সংকেত আমার। এই সুপ্রি, তোরে নানি বাগাইয়া লইয়া যাইমু কি? তুই না লড়া, লড়া, shut up, idiot! ভাই গো ভাই, মারি নি যাবে। কত বড় সাহস, তুই গুন্ডার উপরে হাত তুলছস? লা, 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 মা। ভাই, শয়তানি করিস না। গো ভাই, গো। এগুলো কেমন লাগবে না? গো কি গো বে, ওই যে শরীরে শৈলিছে। এই, আমি একটা জিনিস বুঝলাম না, এ সুপ্রি, তুই কোথায়? তোমরার এলাকার মানুষ কিতা পাগল ছাগল হলনি? যে গিয়ে ভাই খালি মারামারি শুরু করে, আমি তো কোনটা বুঝলাম না। তুমি যে জিনিস খান, তোমার তুমারে মাইনষে মারবো না, তা আদর করতো নি? যাও রে, সোনা রে, মন্তাজ আলীর সামনে যে নাচানাচি কররায়, খালি মেসলাইট বুলিয়া থইয়া আইছি। নাইলে তলেদি আগুন ধরাইলাম নে, আর উপরেদি ধুমা বার অইলো নে। এই বুড়া, অত মাত মাতিস না, গুন্ডার সামনে অত মাত মাতিস না, জানোস তো, মাফিয়া গ্রুপর সভাপতি আমি। তুই আমার সামনে থাকি হর, আমি তোর ফুড়িরে, ফুড়ি না, বইন করে লইয়া যাইরাম গা। না, হকল খানোর গুন্ডামি না মন্তাজ আলীর সামনে খাটতো না, ইখান জানোস নি? আমার যদি ডিটেইলস জানতে চাস নানি, মন্তাজ আলীর এলাকাত লইয়া যা, গিয়া খবর লইয়া দেখ। ধর, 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 ফট, ফট, আমি তোর ওগুরে যাই, ওগুরে দে আমারে। আমি ওগুরে লইয়া যাই। আর ধৈর্য সহ্য করি রাখতাম পারি না। বাড়ি মারে নানি, আরে যাও গা। আল্লাহ, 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 করি কিতা করতে? তোমার ওকে তারে মারি দিলাম। আল্লাহ, আল্লাহ, তোমার দেখান ঠ্যাং পাতারি। আমি বুঝি না, ই এলাকার মানুষ পাগল ছাগল নি? যেন ওদের খালি মারে। ফেরত, ফেরত অকল। গুন্ডামি কিতা কামো লাগলো না? বকরানি। জি না। বকরানি। জি না, যাইরাম গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আরে, আপনার লগে থুড়া দরকার আছে। কিতা দরকার বা? কও বা, কিতা দরকার? ওবা মেম্বার সাব, আপনে মমতাজ চাচারে কিতা হিকাইয়া দিছইন? বেটায় খালি আমরারে দৌড়ায়। অখন খালি দেখলেউ আমরারে খালি দৌড়ায়। না তো, আমি তো তারে কুন্তা হিকাইয়া দিছি না। ও বা, বেটায় কইছে, তুমি বুঝি বেটার ফুড়ি রুবিরে কইছো, তাই সব সময় সিঙ্গল থাকতো। ও, ইখান তো কইছি, ইখান তো আর বাদ কিচ্ছু কইয়া দিছি না। আপনে এমন এখান হিকাইয়া দিছইন, অখন বেটায় আমরারে পাইলেই খালি মারে। বুঝছইন নি? অখন তো আমরার সমাধান করিয়া দেউক্কা আপনে। ইনো সমাধান আর কিতা করতাম রে? আমি তো এদিন অন্য এক বুঝাইছিলাম বেটারে আমি। Attention please. এই, তুই কি করে? এই, আমারে চিনো না, এমন কুনু আছে নি দুনিয়াত বাঁচিয়া? আফসোস, আফসোস রইলো তুমরার গাঁওত আইলাম। খালি তুমরার গাঁওর মানষে আমারে চিনে না। কথায় কথায় খালি মারে। ও মারটাও তারা চিনে, আর কুন্তা চিনে না। ই কিতা কইবে? ই কি কইবে? এই, তোর বেগো কিতা? জি, জি, মেম্বার সাব, ওগুর বেগ চেক করি, আর এগুর বেগো কিতা জিকাউক্কা। জি, এগু তো ই গাঁওর মানুষ নায়। ওই, ওই, দেখ চাই চেক করি। এই, খবরদার কইলাম, পিস্তল বার করতাম নি? বার করতাম নি পিস্তল কইলে কও। বার কর। হ্যাঁ? কত বড় সাহস, দেখি চাই। আমার ওয়াল্লা, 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 আমার পিস্তল গেল কই? নিশ্চয় তুমরার গ্রামর মাঝে ষড়যন্ত্র। আমার পিস্তল নিয়া আমার ওগুর মাঝে চাম্মচ আড়াইয়া দিলাইছে পকেটর মাঝে। না, না, কিওর ষড়যন্ত্র? দেখ তোর বেগর মাঝে কিমান পিস্তল। না, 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 বেগ খোলা যাইতো নায়। বেগর মাঝে আর্টিলারি বোম আছে তিনটা আর দুইটা পিস্তল আছে। যদি কুন ফাটি যায়, তাইলে তুমরা শেষ, সারাত্তি যাইবায় গিয়া, শেষ, শেষ নাই দিবালা। শেষ। না, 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 তোর বেগ চেক করতে অইবো। বেগ ধরো। ধরো, মরে দিবা, মরে দিবা। এই ভাই, ধরো। আবিষ্কার ধরো। দেখলাই নি? একটু লগে লাগিয়া লাভ নাই করে দেখতেও বুঝা যায় আর কি। মেম্বার সাব, ঠিক কইছি, পাগল ছাগল। আপনারে যেখান কইলাম, হুনুক্কা, আপনে দয়া করি মন্তাজ চাচার লগে ওখান সমাধান করি দেউক্কা, বেটা দেখলে আমরারে দৌড়ায়। আমি কই তুমাতানরে, মন্তাজ চাচা এদিন আমারে পাইছলা, পাওয়ার বাদে তাইন আমারে একটা জিনিস লইয়া মাতামাতির মাঝে, ও তানে আমি বুঝাইয়া কই। আও, যে ফর্মুলা আব্বা হিকাইয়া দিছি, ও ফর্মুলাটা যদি তুমি কামো লাগাইতে পারো, তে দেখবায় কাম অইছে। তুমি যাও, ডাক দেও, আমি আছি। এ চুমকি, এই চুমকি। কিতা অইছে? এ বাড়ি আয়, বাড়ি আয়। কিতা অইছে, চিল্লাও কেনে? এই, শুনে, এই, এই, আকবর খানে গো। এরে, হুনো, হুনো, হুনো। তুমার হাত ধোয়ার দিন শেষ, বুঝছো? অখন থাকি মনাই মিয়ায় বাং দিবা, আর তুমি খালি হুনবায়। হ্যাঁ, ঠিক আছে, তুমি খালি হুনবায়। হেরে, সকালে যে দিছলাম, এতে অইছে না, আরো লাগবো না কিতা? আব্বা, কিতা করতাম? মাতুক্কা, আপনে মাতুক্কা। আর কইতাম পারতাম নায়, আগে নু কইছি তুমারে। আরে, আব্বা, দেখো, দেখো নি? উল্টা মারি দিছে, তুমারও বিয়া দুষ আছে। তুমি খাবি আমি বারো খানে, ঠাট করি মারলায় না। আব্বা, আমি তো কুন্তা বুঝলাম না, তুমি দেখি আজকে উল্টা মাতো। ওই, আইজ উল্টা মাতমু, আইজ উল্টা কাম করমু। এক নম্বর অইলো, আমি তুমার বাপ নায়, আর আমার বাড়িত তুমার কুনু আশ্রয় নাই। আর? আর দুই নম্বর অইলো গিয়া, এই মুহূর্তে মনাইয়ে তুমারে তালাক দিবো, তুমি তার বাড়ি থাকি বার অই যাইবায়, ইটা অইলো গিয়া আমার হুকুম। আর তিন নম্বর, আমি আরক বিয়া করমু, আর আমার হউর থাকবা আমার মুরব্বি। হ্যাঁ? অত বড় সাহস অইছে নি তুমার দুইজনর? এই, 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 সাহস দেখছস কিতা গো? তুই ভালা অইতে করি আমি তোরে কম সুযোগ দিছি না। আর না। এই, জামাইর ঘর ছাড়লে আমি দেখমু তুমার শক্তি আর এত সাহস থাকে কিলা। এই বেটি, আইজ তোর যে সাহস আর শক্তি, যদি খালি জামাইর ঘর থাকি হরি যাস, এর চাইতে বেশি অসহায়। আইজ তুমার জামাই আছে, এর লাগি তুমার এত শক্তি। যার জামাই নাই, তার শক্তি নাই। ইটা শুধু তুমার বেলা নায়, সব মহিলাইন্তর বেলায়। সুতরাং সাবধান। জামাই থাকতে জামাইর মর্ম বুঝো। আব্বা, ইতা মাতিয়া লাভ নাই। আপনে সাক্ষী থাকবা। আপনার সামনে আমি কিন্তু শুরু করি দিলাম। অয়, শুরু করো। ঠিক আছে আব্বা, আমি মনাই মিয়া আপনারে সাক্ষী রাখিয়া আপনার ফুড়িরে তোমার আল্লার দোয়াই লাগে, তুমি এই কামখান করিও না। আমি আজকে কথা দিলাম, আজকের পর থাকি তোমার লগে কোনোদিন আর বেয়াদবি করতাম না। তুমি আমারে মাফ করি দিলাও। ও আব্বা, বুঝো না। হ্যাঁ, হাছা কইলায় নি, তোমারে নু বিশ্বাস করা যায় না। আব্বা, আমার কথা ঠিক থাকবো, আল্লাহ তাআলা সাক্ষী, আমি তার লগে আর বেয়াদবি করতাম নায়। দামান বেটা, মাফ করি দিল। আজকে খালি আব্বার কথায় আমি তোরে মাফ করি দিলাম। দেখছইন নি, জামাইর লগে বেটাগিরি চলে না।